నేను గత 2 months నుంచి వాడుతున్నా. ఇది మంచిగా ఉందండి. కాల్షియం దీంట్లో ఎనర్జీ ఉంది, డబల్ ఎనర్జీ ఉంది కదా, స్ట్రెంగ్త్ మంచిగా ఉంది. స్మెల్ కూడా అద్భుతంగా ఉంది. స్మెల్ చాలా బాగుంది. ఆ స్మెల్ బాగుంది. దాంతో కూడా మంచిగా తింటున్నాయి. మనం ఏదైతే దానా పెడుతున్నామో నేను రెగ్యులర్గా దానాలు ఇస్తాం. దానా కూడా మంచి ఎలాంటి వల్ది పెట్టకుండా తింటూనే మంచిగా ఉంటున్నాయి. పాలు మంచిగా ఉన్నాయి. పాలు ఈల్డింగ్ కూడా స్ట్రెంగ్త్ ఉంటుంది. ఆవు పాలతో పాటు పాలు ఇవ్వకుండా ఇట్లాంటి కాల్షియం ఇవ్వడం వల్ల ఆవు అనేది ఎలాంటి అనారోగ్య సమస్యలు కాకుండా స్ట్రెంగ్త్ ఉంటుంది. ఆవు బలంగా ఉంటుంది. వీక్నెస్ అనేది ఉండదు అనమాట. నేను ఒకరోజు తప్పిస్తాను, డైలీ ఏమి ఇయ్యను. ఒకరోజు తప్పించి ఒకరోజు ఆల్టర్నేట్ డేస్ మనకు ఒక 50 ml ఇస్తాం. ఇది ప్రతి ఆవుకు, ఒక ఆవుకు వచ్చేసి 50 ml. అరుగుదల మంచిగా ఉందండి. జీర్ణ సమస్యలు అయితే ఏం లేవు, మంచిగా ఉంది. దానా మేము రెగ్యులర్గా వాడేది ఈ ప్రోడక్ట్ వాడతాం కాబట్టి, మినరల్ మిక్చర్ వాడతాం, కాల్షియం వాడతాం కాబట్టి రెగ్యులర్ అసలు దానా అనేది ఏమి ఉంచవు. దానాలు వేస్తాం కాబట్టి ఇంత చూద్దామన్నా దొరకదు దానా. ఆకలి తినేస్తున్నాయి ఎంబడే, దాని డైజెషన్ అట్లాంటివి ఏం లేవు. మనం ఇస్తున్నాం. ఈ మంచి స్మెల్ ఉంది, దీంట్లో స్మెల్ ఉంది. ఇది కెమికల్ అనేది లేకుండా కనిపిస్తుంది నా ఆలోచన ప్రకారం. ఉంది కాబట్టి బాగా తింటున్నాయి అవి. ఆ దూడలకు కూడా ఇస్తాం. కాకపోతే దూడలకు రెగ్యులర్గా ఏమో ఒక 15 daysకి అట్లా ఒకసారి ఇస్తాం. తప్పకుండా ఇది వాడొచ్చండి. ఎలాంటి సందేహం లేకుండా వాడుకోవచ్చు ఈ ప్రోడక్ట్. నేను ఇన్స్టాగ్రామ్ దాంట్లో చూసి వాళ్ళ నుంచి ఫాలో అవుతున్నాను. వేరే వాళ్ళు అంటే మనం నమ్మకం లేకపోవచ్చు, దాంట్లో కెమికల్ ఏముంటుంది. వాళ్ళు చదువుకున్నారు, వాళ్ళు చెప్పారు కాబట్టి దాని నుంచి మనం వాడుతున్నాం.